안녕하세요 여러분煮습니다. 어쨌든 이제 준비했습니다. 안녕하세요. 마지막은 모짜렐라 너무 맛있어 치즈볼 너무 맛있어 너무 맛있어 우유 이건 초콜릿이에요 초콜릿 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 바삭바삭 저는 죽을때 치킨을 먹어볼게요 오이도 치킨이 너무 고소해요 정말 맛있어요 그리고 치킨과 치킨이 너무 고소해요 치킨과 치킨이 그렇게kennt니깐 치킨이 많이 남아있어요 치킨이 정말 많아요 맛있다 바삭바삭 가끔씩 조금만 더 넣을게요 왜냐면 까먹는게 너무 좋아요 너무 잘 어울려요 초밥이 너무 잘 어울려요 고소한 고춧가루 아... 정말 잘 먹었는데 맛있다 치즈볼 마지막으로 이 소금이 너무 좋아요 너무 맛있어요 너무 달콤해요 마지막으로 너무 달콤하고 더 달콤하고 너무 달콤하고 매콤하고 매콤한 맛 너무 달콤하고 너무 달콤하고